브레이크가 밀렸다. 트럭은 미끄러지듯 멈췄고 쿵 하는 소리가 공기를 찢었다. 앞유리에 번쩍이는 벤츠마크, 하얀 김이 뿜어져 나오는 라디에이터, 그리고 내 심장은 귀를 찢을 듯 뛰고 있었다. 그날따라 내 손끝이 이상하게 떨렸다. 이 손으로 30년 넘게 화물을 실었고 한겨울 눈길도 여름 폭우도 넘겼다. 그런데 그날 하필이면 브레이크가 말을 듣지 않았다. 차 문이 열렸다. 검은 우산이 펼쳐졌고 비가 그 위에서 튕겨나가며 번쩍였다. 회색 정장을 입은 노인이 나를 바라보고 있었다. 나는 숨이 막혔다. 그 얼굴을 보는 순간 내 안에서 무언가 무너졌다. 그 사람은 태식이었다. 22해 전 내 인생에서 마지막으로 등을 돌렸던 남자. 혹시 당신도 그런 적 있나요? 잊었다고 믿은 얼굴이 세월을 돌아 다시 눈앞에 나타난 적. 이 이야기가 당신 마음에도 닿는다면 좋아요와 구독으로 내 이야기를 함께 걸어가 주세요. 당신의 댓글 한 줄이 오늘 같은 날에 내 숨을 붙잡아 줍니다. 비는 더 거세졌다. 와이퍼가 쉴 새 없이 움직였지만 내 시야는 더 흐려졌다. 눈물이 앞을 가렸는지 비가 흐른 건지 구분조차 되지 않았다. 그가 천천히 다가왔다. 정순, 너 맞지? 그 목소리가 내 이름을 부르는 순간 나는 숨을 삼켰다. 세월이 그를 늙게 만들었지만 말투는 여전했다. 한때 내 남편이었던 그 사람의 목소리였다. 죄송합니다. 제가 잘못했어요. 입술이 바짝 말랐다. 하지만 그 말은 사고 때문이 아니었다. 22해 전 내가 그에게 남겼던 마지막 말과 닮아 있었다. 그는 나를 한참 바라보다가 작게 웃었다. 트럭을 몰 줄은 몰랐네. 너 여전히 강하구나. 나는 고개를 떨궜다. 강해서 그런 게 아니라 살아야 하니까요. 목소리가 떨렸다. 그의 눈빛은 오래된 기억 속으로 빠져드는 듯 했다. 내가 떠나던 날 그는 아무 말도 하지 않았다. 그저 내 등을 바라보며 담배를 피웠다. 그때의 침묵이 지금 다시 내 귓가를 울렸다. 비냄새와 기름냄새가 섞인 공기 속에서 나는 잠시 트럭 운전석에 등을 기댔다. 22해 전 마지막으로 이 사람의 곁을 떠나던 그날의 장면이 떠올랐다. 그날도 이렇게 비가 내리고 있었다. 지금처럼 한치 앞도 보이지 않던 빗속에서. 정순, 보험은 걱정 말게. 내가 알아서 처리하지. 그의 말이 들렸다. 그 순간 내 가슴 어딘가가 쿡 찔렸다. 그의 말투, 여전히 나를 보호하려 드는 태도. 그것이 오히려 더 아팠다. 태식 씨. 내가 그를 그렇게 불러본 게 몇 년 만이었을까? 아니, 몇십 년 만이었다. 그의 이름은 내 입에서 한동안 굳어 있었고 이제야 녹아내리듯 흘러나왔다. 그는 우산을 접었다. 비가 그의 어깨 위로 떨어졌다. 검은 정장이 흠뻑 젖었는데 그는 개의치 않았다. 그가 다가왔다. 그리고 트럭 앞 범퍼를 가만히 쓸어보았다. 이 차 내 아들이 산 거야. 그놈이 이제 사업을 좀 하지. 그래도 내가 몰던 트럭은 여전하네. 나는 대답 대신 미소를 지었다. 트럭은 낡았지만 내 전부였다. 그가 말하는 그놈 우리 아들, 나는 그 이름을 입 밖에 낼 수 없었다. 그날 이후로 단 한 번도 그 아이를 본 적이 없으니까. 태식은 한 발짝 뒤로 물러서서 나를 바라봤다. 정순, 너 왜 떠났어? 그가 묻는 순간 세월이 무너져 내렸다. 나는 입술을 깨물었다. 그 질문 하나에 지난 22해가 모두 흩어졌다. 살아야 했어요. 그땐 당신 옆에서 숨이 막혔어요. 그는 아무 말도 하지 않았다. 하지만 그의 표정엔 말보다 더 큰 슬픔이 번졌다. 그 눈빛이 나를 무너뜨렸다. 당신 나한테 미안했어요? 내가 묻자 그는 고개를 천천히 끄덕였다. 그땐 몰랐지. 근데 너 떠나고 나서야 알았어. 사람은 사랑을 잃고 나서야 배운다는 걸. 그 말에 내 안에 무언가가 부서졌다. 나는 웃었지만 눈물이 흘렀다. 비와 함께 흐른 눈물은 차가웠지만 오래된 불씨 같았다. 그래도 참 이상하지요. 이런 식으로 다시 만나게 될 줄은. 그가 작게 한숨을 내쉬었다.
운명이란 게 가끔은 너무 잔인하지. 그날 밤 나는 트럭 안에서 잠을 이루지 못했다. 앞좌석에 기대 앉아 창밖의 빗방울을 세며 그의 얼굴을 떠올렸다. 세월이 그를 늙게 만들었지만 그 눈빛은 여전히 나를 기억하고 있었다. 정순아, 넌 여전히 그때처럼 예쁘다. 그의 마지막 말이 귓가에 맴돌았다. 그 말이 내 마음속에서 천천히 불처럼 번졌다. 비가 멎었을 때쯤 나는 트럭의 시동을 다시 걸었다. 하지만 그날의 충돌은 아직 내 마음속에서 멈추지 않았다. 세월은 오래된 창문 틈으로 스며드는 먼지처럼 내 안에 쌓여 있었다. 그날 나는 아무 말 없이 그 사람의 집을 나왔다. 아이 울음소리가 뒤에서 들렸고 그 울음이 내 등을 찔렀다. 그때는 몰랐다. 그게 평생 나를 따라다닐 소리가 될 줄은. 정순아, 밥은 좀 먹고 다녀라. 태식의 말은 늘 그렇게 짧고 차가웠다. 그는 사업에 미쳐 있었고 나는 그의 그림자 속에서 살아야 했다. 하루 3번 밥상을 차리고 아이의 열을 재고 밤마다 혼자서 창문에 기대어 숨을 삼켰다. 그게 내 젊음의 전부였다. 그때 나는 37이었다. 늦게 얻은 아이였고 그 애를 위해선 뭐든 할 수 있다고 믿었다. 하지만 시간이 지날수록 그의 눈빛은 나 대신 다른 곳을 바라보고 있었다. 정순, 넌 왜 그렇게 조용하냐? 그가 말했다. 나한테 할 말 없어? 불만 같은 거? 나는 대답하지 않았다. 대답을 하면 상처가 될 걸 알았기 때문이다. 혹시 당신도 그런 적 있나요? 같은 집에 살면서 서로의 온도를 느끼지 못한 적. 그 사람의 숨소리가 들리는데 마치 다른 세상에서 사는 것처럼 느껴진 적. 이 이야기가 당신 마음에 닿는다면 좋아요와 구독 그리고 댓글로 당신의 이야기도 들려주세요. 그의 봄, 태식은 새로운 회사를 차렸다. 그의 옷에는 늘 낯선 향수가 배어 있었고 나는 그 향기를 맡을 때마다 모르는 여자 얼굴을 떠올렸다. 어느 날 그의 양복 주머니에서 카드 한 장이 떨어졌다. 한서진. 여자의 이름이었다. 그때부터 모든 게 무너졌다. 나는 그를 붙잡지 않았다. 그는 변명하지 않았다. 우리 사이엔 이미 끝이 나 있었다. 아이만이 그 모든 걸 붙잡아주는 유일한 끈이었다. 엄마 아빠는 언제 와? 그의 질문에 나는 늘 같은 대답을 했다. 곧 온다. 하지만 그는 오지 않았다. 그리고 결국 나도 기다리기를 멈췄다. 그날 밤 나는 짐을 쌌다. 찬장에 남은 밥그릇 2개, 아이의 헌 옷 몇 벌, 그리고 사진 한 장. 결혼식 날 찍은 사진이었다. 그 사진 속 우리는 웃고 있었다. 그때는 서로의 눈빛이 따뜻했다. 나는 그 사진을 찢었다. 하지만 찢어낸 조각이 내 가슴에 남았다. 그게 회한이라는 걸 나중에야 알았다. 비가 내리던 새벽 나는 아이를 업고 나왔다. 그 아이는 내 어깨 위에서 잠들어 있었다. 나는 단 한 번도 뒤를 돌아보지 않았다. 왜냐면 돌아보는 순간 무너질 걸 알았으니까. 버스 정류장에서 나는 아이를 품에 안았다. 창문 밖으로 빗방울이 떨어졌고 그 빗물 사이로 태식의 집 불빛이 희미하게 보였다. 나는 속으로 중얼거렸다. 이제 끝이다. 하지만 끝이 아니었다. 그날 이후 매일이 고통의 시작이었다. 돈도 집도 없던 나는 시장에서 새벽마다 짐을 날랐다. 등이 굽고 손이 갈라졌다. 그렇게 세월이 흘렀다. 한때 내가 입던 하얀 블라우스는 검은 작업복으로 바뀌었다. 그때의 나는 이미 다른 사람이 되어 있었다. 살아남기 위해서라는 말이 그때 처음 내 입에서 나왔다. 어느 날 새벽 첫 차를 기다리며 커피를 마시던 아주머니가 말했다. 정순 씨, 세상은 말이야. 살아도 미안하고 죽어도 미안한 게 인생이야. 그 말이 이상하게 가슴에 박혔다. 나는 그 말을 들으며 생각했다. 그럼 나는 대체 누구한테 미안해야 할까? 태식에게? 아들에게? 아니면 나 자신에게? 세월이 흘러 아들은 나를 떠났다. 공장에서 일하다가 사고가 났다. 나는 며칠을 울었다. 그때 처음으로 태식에게 전화를 걸고 싶었다. 하지만 번호를 누르지 못했다. 그에게 도와달라는 말이 그토록 치욕적으로 느껴졌다.
그 후로 나는 모든 걸 잃었다. 사랑도 가족도 내 이름도. 사람들은 나를 트럭 아주머니라고 불렀다. 처음엔 창피했지만 나중엔 그게 내 이름이 되어버렸다. 그러다 그를 다시 본 것이다. 비 오는 날 벤츠를 몰던 그 남자. 그 눈빛이 나를 붙잡았을 때 내 안의 세월이 한꺼번에 부서졌다. 그때의 선택이 옳았을까? 모르겠다. 하지만 분명한 건 그날 내가 떠나지 않았다면 지금의 나는 없었을 것이다. 그리고 그도 지금의 그는 아니었을 것이다. 사람은 때로 잃어야 비로소 자신을 본다. 나는 그걸 너무 늦게 배웠다. 비가 멎은 다음 날 나는 다시 그를 봤다. 공업사 앞에서 우연인 듯 필연처럼. 트럭을 수리하러 왔는데 그가 이미 거기 서 있었다. 회색 정장 대신 낡은 셔츠 차림이었다. 아직도 어깨가 곧았지만 눈빛은 예전보다 훨씬 부드러워져 있었다. 정순, 어제 일은 정말 미안했네. 그가 내게 다가왔다. 나는 고개를 저었다. 괜찮아요. 제 탓이에요. 제가 부주의했어요. 그는 미소를 지었다. 넌 여전히 그 말투야. 남 탓 안 하는 거. 그 말에 나는 잠시 말문이 막혔다. 공업사 한쪽에서 라디오가 흘러나왔다. 사랑했지만을 누군가 부르고 있었다. 가수의 목소리보다 더 큰 건 우리 사이에 남은 공기였다. 그는 내 옆에 서서 담배를 꺼냈다. 그가 담배를 피우는 모습을 보자 22해 전 그날 밤이 떠올랐다. 나는 입술을 깨물었다. 그도 나도 아직 그날에서 벗어나지 못했다. 정순, 그 애는 잘 있지? 그가 물었다. 나는 그 말을 듣는 순간 손에 들고 있던 열쇠를 떨어뜨렸다. 쇠소리가 바닥에 울렸다. 그 애. 그 이름이 내 귓속에서 천천히 울렸다. 나는 천천히 고개를 들었다. 그의 얼굴이 흐릿하게 보였다. 태식 씨, 그 애는 이제 없어요. 그는 눈을 크게 떴다. 뭐라고? 공장에서 일하다가 몇 해 전에. 내 목소리가 갈라졌다. 그의 얼굴이 서서히 무너져 내렸다. 그럴 리가. 그가 중얼거렸다. 내가 몰랐어. 나는 고개를 끄덕였다. 그 애가 당신 닮아서 말도 없고 책임감이 강했어요. 그래서 더 위험한 일을 택했나 봐요. 내 눈물이 떨어졌다. 그는 나를 바라보다가 고개를 숙였다. 한참 동안 우리는 아무 말도 하지 않았다. 공업사 밖에서는 아이들이 웃으며 지나갔고 햇살이 비쳤지만 내 안은 여전히 비었다. 그가 낮게 말했다. 그의 이름이 뭐였지? 나는 겨우 입을 열었다. 태영이요. 그 이름이 입 밖으로 나오는 순간 심장이 쿵 하고 내려앉았다. 태식은 손을 움켜쥐었다. 태영이. 내 아들. 그는 그렇게 중얼거리더니 그대로 무릎을 꿇었다. 미안하다. 정순아. 내가 아버지로서 할 수 있었던 게 아무것도 없었구나. 그의 목소리가 떨렸다. 그 손이 땅을 짚으며 흔들렸다. 나는 그 모습을 보며 가슴이 미어졌다. 그만해요. 이제 와서 무슨 소용이에요. 내 목소리가 떨렸지만 그를 붙잡고 싶다는 충동이 들었다. 그럼에도 나는 손을 내밀지 못했다. 우리 사이에는 여전히 22해가 놓여 있었으니까. 태식 씨, 세상은 참 잔인하죠. 사랑을 남겨두고 떠나야 하니까요. 그가 고개를 들었다. 아니, 세상보다 더 잔인한 건 사람 마음이지. 사랑을 잊는 게 아니라 외면하는 게. 그 말에 나는 숨을 삼켰다. 그의 눈빛이 내 눈과 마주쳤다. 오래된 기억들이 다시 피어올랐다. 처음 그를 만났던 20살 시절, 그가 내 손을 잡으며 했던 말이 떠올랐다. 정순아, 넌 내 평생의 사람이다. 그 말이 거짓이 아니었다는 걸 이제야 느꼈다. 나는 조용히 말했다. 이제 그 애는 없어요. 그런데 그 애가 남긴 건 당신 닮은 눈이에요. 그 눈을 내가 매일 거울에서 봤어요. 그가 울음을 참으며 고개를 숙였다. 그 순간 공업사 문이 닫히는 소리가 울렸다. 세상은 평온했지만 우리 둘의 시간은 거꾸로 흘렀다. 그는 나를 바라보며 말했다. 정순, 나 이제 혼자야. 나는 묘하게 미소를 지었다.
나도요. 오래전부터. 우리 너무 늦었나? 그가 물었다. 나는 대답하지 않았다. 대신 창문 밖 하늘을 바라봤다. 구름이 천천히 흘러갔다. 늦었죠. 하지만 그래도 살아있잖아요. 그 말에 그는 미소를 지었다. 그 미소는 젊은 시절의 그와 같았다. 비가 다시 내리기 시작했다. 그리고 나는 생각했다. 인생이란 건 결국 반복되는 비 같다고. 멈췄다고 생각할 때쯤 또다시 내려서 마음을 적신다. 그가 말했다. 정순, 우리 아들. 묘라도 한번 가자. 나는 고개를 끄덕였다. 그래요. 같이 가요. 이번엔 같이 가요. 그 말이 내 입에서 나올 줄 몰랐다. 그렇게 22해 만에 처음으로 그와 다시 같은 길을 걸었다. 비가 내리고 있었다. 하지만 이번엔 내 마음이 조금 따뜻했다. 그의 이름이 우리를 다시 이어줬으니까. 하늘은 잿빛이었다. 비는 그쳤지만 흙냄새가 진하게 올라왔다. 산길을 따라 올라가며 나는 몇 번이나 숨을 고르며 멈췄다. 태식은 내 앞에서 천천히 걸었다. 그의 손에는 하얀 국화 한 다발이 들려 있었다. 여기야. 그가 멈춰섰다. 묘비 앞에는 이름 석자가 새겨져 있었다. 윤태영. 그 이름을 보는 순간 내 다리가 풀렸다. 나는 그대로 주저앉았다. 눈물이 볼을 타고 흘러내렸다. 태영아. 그 이름이 내 입에서 새어나왔다. 22해 동안 수천 번 불렀던 이름. 하지만 지금은 단 한 번 부르기도 너무 벅찼다. 그 옆에서 태식이 무릎을 꿇었다. 그의 손이 떨리고 있었다. 아들아. 늦게 와서 미안하다. 그 한마디가 산속의 고요를 갈랐다. 바람이 스쳤고 나뭇잎들이 살짝 흔들렸다. 나는 그의 어깨를 바라봤다. 젊을 때 그 넓고 단단하던 어깨가 이젠 작고 구부러져 있었다. 태식 씨. 내가 그의 이름을 불렀다. 그는 나를 보지 못한 채 묘비를 쓰다듬고 있었다. 내가 그때 널 잡았어야 했어. 그의 목소리가 떨렸다. 그날 밤 그냥 한 번만 더 붙잡았어도. 그 말이 끝나기도 전에 그의 눈물이 땅으로 떨어졌다. 나는 조용히 말했다. 붙잡았어도 나는 떠났을 거예요. 그가 내 쪽을 돌아봤다. 왜? 그땐 우리 둘 다 너무 젊었어요. 당신은 세상을 이기려 했고 나는 그 세상에서 버티려 했죠. 나는 잠시 눈을 감았다. 결국 둘 다 진 거예요. 태식은 아무 말도 하지 않았다. 그 대신 조용히 내 손을 잡았다. 그의 손이 거칠었다. 세월의 흔적이 그대로 묻어 있었다. 정순, 이젠 나 용서받을 수 있을까? 그 질문이 공기 속으로 번졌다. 나는 잠시 생각했다. 용서라는 게 뭘까? 그를 용서한다고 해서 내 아들이 돌아오는 것도 아닌데. 하지만 내 마음이 조금은 가벼워질지도 몰랐다. 용서라기보단 그냥 그만 미워하기로 해요. 그가 내 손을 꼭 잡았다. 그 손의 온기가 내 가슴에 전해졌다. 그때 산 아래에서 새 한 마리가 날아올랐다. 그 새의 날갯짓이 바람을 흔들며 마치 누군가의 인사를 전하는 듯 했다. 태영이가 우리를 보고 있을까요? 내가 묻자 태식은 미소를 지었다. 보고 있을 거야. 그 애는 내 눈 닮았으니까. 그 말에 나는 잠시 웃었다. 그리고 다시 눈물이 흘렀다. 태식 씨, 우리 아들 앞에서 약속해요. 약속? 이제 서로 탓하지 말아요. 이제부터 남은 세월은 그냥 기억만 하면서 살아요. 그는 고개를 끄덕였다. 그래. 그 애가 남긴 게 있다면 그건 아마도 우리가 다시 이렇게 마주 앉을 용기일 거야. 그는 국화를 묘비 앞에 내려놓았다. 꽃잎 위로 햇살이 부드럽게 내려앉았다. 나는 손가락으로 그 이름을 따라 썼다. 태영. 손끝에 닿는 돌의 차가움이 이상하게도 따뜻했다. 바람이 불었다. 태식의 머리카락이 흩날렸다. 나는 그를 바라보며 생각했다. 세월이 우리를 멀어지게 했지만 이제는 다시 같은 곳을 바라보고 있구나. 정순. 그가 내 이름을 불렀다.
나는 고개를 들었다. 고마워. 나한테 이렇게 마지막 기회를 줘서. 마지막이라뇨. 그가 웃었다. 이제부터라도 사람답게 살아보려고. 나는 그 말에 고개를 끄덕였다. 그래요. 우리 이제 서로의 잘못보다 서로의 그늘을 좀 더 기억해요. 그는 손을 내밀었다. 나는 망설이다가 그 손을 잡았다. 그 순간 세상이 잠시 멈춘 듯 했다. 바람도 나뭇잎도 심장도. 묘 앞에서 우리 둘은 아무 말 없이 손을 맞잡고 있었다. 그 손 사이로 22해의 시간이 흘러가듯 천천히 조용히 그리고 따뜻하게. 산을 내려오는 길 바람이 따뜻했다. 오랜만에 느껴보는 봄바람 같았다. 햇살이 나뭇잎 사이로 스며들어 우리의 그림자를 길게 느렸다. 그림자는 한때 멀리 떨어져 있었지만 지금은 나란히 걸어가고 있었다. 태식이 조용히 물었다. 정순, 요즘은 어디 살아? 나는 작게 웃었다. 화물차 아니요. 그는 잠시 말을 잃었다. 아직도 그렇게. 혼자? 혼자가 편해요. 누구 눈치 볼 일도 없고 밤마다 트럭 안에서 라디오 들으면. 그게 나름의 세상이에요. 나는 웃으려 했지만 목이 메었다. 그는 고개를 끄덕였다. 그래도 이제 그만 고생해도 되잖아. 이 나이에요. 트럭이라도 몰아야 밥이 나오죠. 그가 한숨을 쉬었다. 정순, 나 말이야. 이제 회사 안 해. 나는 놀라서 그를 봤다. 왜요? 당신은 그런 사람이 아니잖아요. 이제 좀 내려놓으려고. 돈이 무슨 의미가 있겠어. 가장 중요한 걸 이미 잃었는데. 그 말이 내 가슴을 울렸다. 그는 더 이상 예전의 태식이 아니었다. 야망으로 가득 찼던 남자가 아니라 세월에 달아 부드러워진 사람이 서 있었다. 정순, 우리 그냥 밥이나 한 끼 먹을까? 그가 조심스럽게 물었다. 나는 잠시 망설였다가 고개를 끄덕였다. 좋아요. 오늘은 제가 살게요. 그가 웃었다. 아직도 그런 말투야. 자존심 세우는 거. 그게 제 유일한 장점이거든요. 우리는 근처 식당으로 갔다. 작은 국밥집이었다. 솜니불 같은 김이 피어올랐고 노부부가 운영하는 듯한 곳이었다. 태식이 앞치마를 두른 주인에게 말했다. 여기 국밥 2그릇 주세요. 그 목소리가 예전보다 낮고 따뜻했다. 국밥이 나왔다. 김이 피어오르고 그 향이 코끝을 간지렸다. 나는 젓가락을 들었다가 잠시 멈췄다. 그와 마주 앉아 밥을 먹는 게 이렇게 낯설 줄 몰랐다. 맛있네. 그가 말했다. 당신은 여전하네요. 뭐든 그냥 맛있다 하던 사람. 그게 인생이지. 나쁘다고 해도 바뀌는 게 없잖아. 그의 말이 이상하게 마음을 울렸다. 식사를 마친 뒤 우리는 길가 벤치에 나란히 앉았다. 사람들이 오가고 햇살이 가로수 잎사귀에 반사됐다. 한참 동안 아무 말도 하지 않았다. 그런데 침묵이 불편하지 않았다. 마치 오랜 친구처럼 서로의 호흡만으로 충분했다. 정순. 그가 입을 열었다. 우리 다시 시작하면 안 될까? 그 말이 내 귀에 닿는 순간 심장이 순간 멈춘 듯 했다. 무슨 말이에요? 이제 와서라기보다 그냥 남은 세월이라도 같이 있으면 어떨까? 나는 고개를 숙였다. 우리 너무 멀리 왔어요. 서로 다른 세상에서 살아왔잖아요. 그는 잠시 나를 바라보다가 말했다. 세상은 멀리 와도 사람 마음은 제자리일 때가 있잖아. 그 말에 눈물이 나올 뻔했다. 하지만 나는 억눌렀다. 태식 씨, 우린 이미 다 지나간 사람들이에요. 이제는 그저 기억만으로 충분해요. 그는 고개를 끄덕였다. 그래도 말하고 싶었어. 너랑 같이 늙어보고 싶다고. 나는 미소를 지었다. 우린 이미 함께 늙었어요. 비록 떨어져 있었지만 바람이 불었다. 그의 셔츠가 살짝 흔들렸다. 나는 그 순간 세월이 이토록 부드럽게 흐를 수 있음을 처음 알았다. 정순, 혹시 후회해 본 적 있어? 그가 물었다. 나는 잠시 생각하다가 대답했다. 후회는 늘 있어요. 하지만 그게 삶이잖아요. 우리가 완벽했으면 이렇게 다시 만날 일도 없었겠죠.
그는 웃었다. 그렇네. 삶이란 게 참 미련하게 돌아가는 거야. 노을이 물들기 시작했다. 하늘은 붉고 바람은 부드러웠다. 나는 문득 그를 바라봤다. 그의 얼굴에 석양빛이 비쳤다. 그 눈빛이 따뜻했다. 정순. 네. 오늘 하루 참 고맙다. 나도요. 그럼 이제 우리 친구처럼 지내자. 그 말이 참 좋았다. 친구. 그 단어가 이렇게 따뜻할 줄 몰랐다. 우리는 그렇게 22해 만에 다시 같은 길을 걸었다. 이번엔 마음이 조금 덜 아팠다. 서로가 서로의 흉터를 알아봤기 때문이다. 노을이 완전히 져갈 때쯤 나는 속으로 중얼거렸다. 이제 남은 시간은 미움이 아닌 기억으로 살자. 그리고 마음 한구석에서 아들의 웃음소리가 들려오는 듯 했다. 밤이었다. 트럭 창문 밖으로 가로등 불빛이 흘러내렸다. 도로 위엔 아무도 없었고 라디오에서는 낡은 트로트 한 곡이 흘러나왔다. 나는 손에 볼펜을 쥐고 있었다. 종이는 구겨진 노트 한 장. 그 위에 나는 천천히 글씨를 써 내려가기 시작했다. 태영아, 이제야 엄마가 너에게 편지를 쓴다. 너무 늦었지? 그래, 엄마답지 않게. 나는 펜 끝을 잠시 멈췄다. 글씨가 흔들렸다. 눈물이 번지면 잉크가 번져서 글자가 사라질까봐 손등으로 눈가를 닦았다. 엄마는 오늘 내 아버지를 만났단다. 내가 아는 그 사람, 엄마가 평생 미워하면서도 마음 한구석에 지워지지 않던 그 사람 말이다. 펜 끝이 떨렸다. 나는 라디오 볼륨을 살짝 낮췄다. 그 속삭이는 음악이 마치 누군가의 숨소리처럼 들려왔다. 참 이상하지, 태영아. 세월이 이렇게 많이 흘렀는데도 사람 마음은 쉽게 늙지 않나 봐. 그 사람 눈 속엔 아직도 그 시절의 불빛이 남아 있었어. 엄마는 그게 미웠다가 또 고마웠단다. 나는 창밖을 바라봤다. 트럭의 사이드 미러에 비친 내 얼굴은 예전보다 더 깊게 주름져 있었다. 그 주름 사이로 아이를 업고 도망치던 그날의 내가 숨어 있는 것 같았다. 아들아, 너는 왜 그렇게 일찍 갔니? 세상에 너 같은 아들이 또 있을까 싶었는데. 엄마가 더 많이 안아줬어야 했는데, 더 따뜻하게 밥을 지어줬어야 했는데. 왜 그때는 몰랐을까? 사람은 언제나 떠난 뒤에야 사랑을 배운다더라. 손끝이 떨렸다. 글자가 똑바로 써지지 않았다. 그때 라디오에서 누군가의 목소리가 흘러나왔다. 당신은 지금 그리운 사람을 떠올리고 있나요? 나는 조용히 웃었다. 그래, 맞다. 지금 나는 세상에서 가장 그리운 사람을 떠올리고 있다. 태영아, 엄마는 여전히 트럭을 몰고 다닌다. 내가 살아있을 때 자랑스러워하던 그 트럭 말이다. 그때 넌 그랬지. 엄마는 세상에서 제일 멋있어. 여자 화물기사라니 완전 대단해. 내 그 말이 엄마가 버텨온 모든 이유였다. 창밖에 바람이 불었다. 차체가 살짝 흔들렸다. 나는 창문을 조금 열고 차가운 밤 공기를 들이마셨다. 오늘 아빠가 그랬단다. 태영이는 내 닮은 눈을 가졌지. 그 말이 어쩌면 처음으로 들은 진심 같았어. 내가 그 사람을 닮았다는 게 한때는 너무 싫었는데 이제는 그 눈을 다시 보고 싶다. 나는 펜을 내려놓았다. 손끝에 잉크가 묻었다. 그게 마치 오래된 상처처럼 느껴졌다. 종이 위엔 이미 눈물 자국이 번져 있었다. 그 자국이 마치 시간의 흔적 같았다. 태영아, 내가 떠난 뒤로 엄마는 하루도 제대로 웃지 못했다. 하지만 오늘은 조금 달라. 내 아빠를 다시 보고 내 이름을 함께 불렀더니 이상하게 마음이 편해졌다. 아마도 너는 우리 둘 다 용서했을지도 모르겠구나. 라디오에서 들려오던 노래가 끝났다. DJ의 목소리가 낮게 울렸다. 이 노래는 사랑하는 사람에게 전하지 못한 마음을 담은 곡입니다. 그 말이 내 마음을 찔렀다. 아들아, 엄마는 이제 조금 덜 미워하고 조금 덜 아파하려고 해. 대신 너를 떠올리며 하루를 시작하려고. 그렇게라도 살아야 내가 엄마를 미소 지으며 볼 수 있을 것 같거든. 나는 펜을 놓고 조용히 눈을 감았다.
트럭의 엔진이 꺼져 있었고 창문 밖으로 별빛이 떨어지고 있었다. 그 순간 내 마음 어딘가에서 누군가의 웃음소리가 들려왔다. 엄마, 이제 괜찮아. 그 목소리가 너무 선명해서 나는 입을 가만히 다물었다. 태영아, 이제야 알겠구나. 사람의 사랑은 남는 게 아니라 흩어져서 세상이 되는 거라는 걸. 내가 남긴 따뜻함이 지금 내 숨을 대신 쉬게 해주는 것 같아. 나는 종이를 접었다. 조심스럽게 가슴에 넣었다. 그리고 트럭 시동을 걸었다. 엔진이 낮게 울렸다. 바퀴가 천천히 움직였다. 도로 위의 불빛들이 마치 별처럼 반짝였다. 그 길 위에서 나는 속으로 말했다. 잘 가, 내 아들. 이제 엄마는 조금 덜 외로울 거야. 그날 이후 우리는 한동안 연락을 하지 않았다. 묘 앞에서의 약속이 너무 커서 그걸 입 밖으로 꺼내는 게 두려웠다. 하지만 며칠 뒤 태식에게서 전화가 왔다. 정순, 혹시 시간 좀 되나? 같이 어디 좀 가자. 그의 목소리는 여전히 낮고 조심스러웠다. 나는 잠시 망설이다가 대답했다. 그래요. 이번엔 제가 운전할게요. 그날 아침 나는 오래된 트럭 대신 그가 보내준 검은 세단 앞에 서 있었다. 문을 여는 순간 비누향과 낡은 가죽 냄새가 섞여 있었다. 그 냄새는 낯설지 않았다. 예전에 그가 타던 차에서도 비슷한 냄새가 났다. 트럭 대신 이런 차 괜찮겠어? 그가 웃으며 물었다. 잠깐은요. 나는 웃었다. 하지만 내 트럭이 더 편하죠. 우리는 천천히 길을 나섰다. 라디오에서는 옛 노래가 흘러나왔다. 세월이 가면. 그 가사 하나하나가 우리 이야기처럼 들렸다. 태식이 운전대를 잡은 손을 잠시 떼더니 창문을 살짝 열었다. 바람이 차 안으로 스며들었다. 이 바람 참 좋네. 그가 말했다. 그래요. 이렇게 느긋한 바람은 얼마만인지 모르겠어요. 도로 옆엔 유채꽃이 피어 있었다. 노랗게 환하게. 그 색깔이 마치 시간이 우리를 위로하는 것 같았다. 정순, 우리 그때 제주도 가기로 했던 거 기억나? 그가 물었다. 나는 미소를 지었다. 기억하죠. 당신이 비행기표까지 예약해놓고 결국 취소했잖아요. 그때 회사가 흔들렸었지. 근데 이젠 아무 일도 없어. 이제 가자, 제주도. 나는 깜짝 놀라 그를 바라봤다. 지금요? 그는 고개를 끄덕였다. 지금. 이제 아니면 또 못 갈지도 몰라. 그 말에 이상하게 마음이 따뜻해졌다. 이제 아니면 정말 다시는 없을 것 같았다. 그렇게 우리는 비행기에 올랐다. 창밖으로 구름이 흘러갔다. 나는 그 구름을 보며 생각했다. 세상은 여전히 넓고 우리의 시간은 여전히 남아있었다. 공항을 나서자 바람이 다르게 불었다. 섬의 공기는 조금 더 짠내가 났다. 바다 냄새, 소금기, 그리고 아주 오래된 기억이 뒤섞여 있었다. 우리는 차를 빌려 해안도로를 따라 달렸다. 창문을 열자 파도 소리가 들려왔다. 그 소리는 오래된 상처를 감싸주는 듯 했다. 정순, 여기 예전에 너랑 오려고 했던 곳이야. 그가 손가락으로 바다 끝을 가리켰다. 그곳에는 하얀 등대 하나가 서 있었다. 그 등대가 마치 우리처럼 세월을 견디고 있었다. 우리는 등대 아래 벤치에 앉았다. 파도는 여전히 부서지고 있었다. 그는 천천히 입을 열었다. 정순, 사람은 참 이상해. 젊을 때는 앞만 보고 달리다가 나이 들면 결국 돌아보더라. 돌아보면 뭐가 보이던가요? 글쎄, 그때 놓친 사람들, 놓친 마음들. 그의 목소리가 잔잔했다. 나는 바다를 바라봤다. 저 멀리 물결이 햇살에 반짝였다. 그래도 이렇게 다시 마주봤잖아요. 그래. 그게 참 고맙다. 그는 내 손등을 살짝 잡았다. 그 손이 예전보다 부드러웠다. 세월이 그를 깎고 다듬고 마침내 사람다운 온도를 주었다. 정순, 이 여행이 끝나면 다시 각자 자리로 돌아가야겠지? 나는 고개를 끄덕였다. 그래요. 하지만 이번엔 미련은 남기지 말아요.
그는 미소를 지었다. 미련은 사랑의 또 다른 이름이야. 남아있어야 다음 생이 생기잖아. 그 말에 나는 잠시 하늘을 올려다봤다. 구름이 흘러가고 있었다. 그 속에 우리의 지난날이 비쳐 보이는 것 같았다. 정순. 네. 고마워. 너 때문에 사람 사는 맛을 다시 알았다. 나는 웃었다. 당신도요. 이제야 알겠어요. 사람이란 건 서로에게 상처를 주면서도 결국은 서로를 살게 하는 존재라는 걸. 그는 바다를 향해 깊게 숨을 내쉬었다. 그래서 살아야 해. 끝까지. 바람이 우리 둘의 머리칼을 스쳤다. 노을빛이 바다에 물들고 있었다. 세상은 여전히 아름다웠다. 그 아름다움이 우리의 남은 시간처럼 느껴졌다. 공항으로 돌아오는 길 바다는 유난히 잔잔했다. 하늘은 너무 맑아서 오히려 쓸쓸했다. 창문에 비친 내 얼굴은 조금 달라져 있었다. 그 어떤 후회도 미련도 그날의 눈물도 다 씻겨나간 듯 했다. 정순. 그가 내 이름을 불렀다. 나는 고개를 돌려 그를 바라봤다. 그의 눈가에는 햇살이 닿아 있었다. 살짝 젖은 눈빛이 반짝였다. 우리 다음에도 이렇게 만날 수 있을까? 그는 웃으며 물었다. 모르죠. 나는 천천히 대답했다. 다만 지금은 고마워요. 그는 고개를 끄덕였다. 나도 그동안 못했던 말 이젠 다 한 것 같아. 우리는 차를 세우고 한참을 바다를 바라봤다. 바람이 불었다. 머리카락이 흩날리고 세월이 스쳐갔다. 그가 손을 내밀었다. 나는 망설임 없이 그 손을 잡았다. 그 손에는 여전히 따뜻한 체온이 남아있었다. 정순. 응. 웃어줘. 그 말에 나는 그를 바라보다 천천히 입꼬리를 올렸다. 눈가가 조금 젖었지만 웃음은 분명했다. 이제는 울지 않습니다. 그저 미소 지을 뿐입니다. 그는 그 말을 듣고 잠시 눈을 감았다. 그래, 그게 제일 예뻐. 그날 저녁 우리는 서로 인사를 나누고 각자의 길로 돌아섰다. 등 뒤로 들리는 그의 발소리가 점점 멀어졌다. 나는 한참 동안 그 자리에 서 있었다. 밤하늘이 서서히 내려앉았다. 가로등 불빛이 바다 위로 번졌다. 그 불빛은 마치 우리 둘의 시간 같았다. 짧지만 분명히 존재했던 빛. 나는 속으로 중얼거렸다. 이제 됐어. 이제야 정말 괜찮아. 차 문을 열어 시동을 걸었다. 라디오에서 흘러나오는 노래가 어쩐지 내 이야기 같았다. 가사는 이렇게 말했다. 사랑은 멀리 있어도 마음에 남는다. 나는 고개를 끄덕이며 창밖을 바라봤다. 도로 끝에는 노을이 사라지고 어둠이 내려앉고 있었다. 하지만 내 안에는 이상하게도 작은 빛 하나가 여전히 타오르고 있었다. 그건 아마도 누군가를 진심으로 사랑했던 사람만이 아는 빛이었다. 나는 그 빛을 따라 천천히 길을 나섰다. 이제 다시 트럭으로 나의 삶으로 돌아가는 길이었다. 하지만 예전처럼 무겁지 않았다. 핸들을 잡은 손끝이 가벼웠다. 트럭의 창문 밖으로 스치는 풍경이 새로웠다. 모든 것이 처음 같았다. 나는 조용히 중얼거렸다. 잘 가요, 태식 씨. 그리고 고마워요. 라디오 DJ의 목소리가 들려왔다. 다음 이야기는 우리 모두의 마음속에서 계속됩니다. 나는 미소를 지었다. 눈앞의 길이 길게 이어지고 있었다. 그 길 끝에는 여전히 빛이 있었다. 그날의 충돌은 아직 내 마음속에서 멈추지 않았다.